ఇలా ఫింగర్స్ క్రాక్ చేయడం వల్ల ఆర్థరైటిస్ వస్తుందని మీకు ఎవరైనా చెప్పారా? ఇది పెద్ద అపోహ అండి. నార్మల్గా సౌండ్ ఎందుకు వస్తుందంటే ఎముక రాసుకోవడం వల్ల కాదు, జాయింట్లో ఉన్న గ్యాస్ బబుల్ బర్స్ట్ కావడం వల్ల ఈ సౌండ్ వస్తుంది. ఆర్థరైటిస్కి ఈ క్రాకింగ్కి ఎటువంటి సంబంధం లేదు. కానీ ఈ సౌండ్ వల్ల పెయిన్ కానీ, స్టిఫ్నెస్ కానీ, స్వెల్లింగ్ కానీ ఉంటే మాత్రం ఖచ్చితంగా మీ డాక్టర్కి చూయించుకోండి. వితౌట్ సౌండ్ ఫింగర్స్ క్రాక్ చేస్తున్నారంటే టెన్షన్ పడాల్సిన అవసరం లేదు. కానీ నేను చెప్పిన పై సిమ్టమ్స్ ఏమన్నా ఉంటే మాత్రం ఖచ్చితంగా ఆర్థోపెడిక్ డాక్టర్ కానీ, రుమటాలజిస్ట్ కానీ కన్సల్ట్ అవ్వండి.